ఉపాధ్యాయులకు వందనాలు. మన పాఠశాలల్లో చాలామంది విద్యార్థులు చదవడంలో ఇబ్బంది పడుతున్న సంగతి అందరికీ తెలిసినదే. వీరి పఠన నైపుణ్యం బలహీనంగా ఉండడానికి ప్రధాన కారణం మనం వారికి ఆంగ్ల అక్షరాల పేర్లను మాత్రమే నేర్పుతూ వాటి శబ్దాలను నేర్పకపోవడమే. దానివల్ల విద్యార్థులు చాలాసార్లు పదాన్ని చూడగానే ఎలా ఉచ్చరించాలో తెలియక అయోమయానికి లోనవుతారు. ఉదాహరణకు బ్యాట్ అనే పదాన్ని తీసుకోండి. ఇందులో BAT అనే అక్షరాల పేర్లు వారికి తెలిసినా వాటి శబ్దాలు ఎలా ఉండాలో తెలియకపోతే పదాన్ని చదవలేరు. అలా చదవలేకపోవడం వల్ల వారు పదాలను ఊహించి చదవడం, వదిలేయడం లేదా మళ్ళీ మళ్ళీ తప్పులు చేయడం వంటి సమస్యలతో బాధపడతారు. దాని ఫలితంగా వారి పఠన నైపుణ్యం, ఆత్మవిశ్వాసం మరియు చదువులో ఆసక్తి తగ్గిపోతుంది. ఈ సమస్యకు పరిష్కారం ప్రతి విద్యార్థికి అక్షరాల పేర్లతో పాటు వాటి శబ్దాలను కూడా బోధించడం. ఫోనిక్స్ పద్ధతిలో బోధన వల్ల విద్యార్థులు కొత్త పదాలను సులభంగా విడదీసి చదవగలుగుతారు, సరైన విధంగా వేగంగా చదవగలుగుతారు, మంచి ఉచ్చారణను, స్పెల్లింగ్ నైపుణ్యాలను అభివృద్ధి చేసుకోగలుగుతారు. ఈ దిశగా చిన్న పిల్లలకు ఉపయోగపడే విధంగా ప్రతి అక్షరం యొక్క పేరు మరియు దానికి సంబంధించిన శబ్దాన్ని వివరించే ఒక వీడియోను నేను సిద్ధం చేశాను. ఈ వీడియోను మీ విద్యార్థులు తరచూ వీక్షించేలా ప్రోత్సహించండి. ఇది వారి పఠన నైపుణ్యాన్ని మెరుగుపరచడంలో ఒక శక్తివంతమైన సాధనంగా ఉపయోగపడుతుంది. మనం అందరం కలిసి పనిచేస్తేనే పిల్లలకు మంచి భవిష్యత్తు సాధ్యమవుతుంది. మీ నిబద్ధతకు మరియు శ్రద్ధకు మనఃపూర్వక కృతజ్ఞతలు. మీ మోజెస్ శ్రీనివాస్. గుడ్ మార్నింగ్ చిల్డ్రన్, హౌ ఆర్ యు ఆల్? ఏం చెప్పాలి? వీఆర్ ఫైన్ సార్. ఏమని చెప్పాలి? వీఆర్ ఫైన్ సార్. చెప్పండి ఒకసారి. టుడే వీఆర్ గోయింగ్ టు లెర్న్ ఎ వెరీ ఇంపార్టెంట్ టాపిక్. చాలా ఇంపార్టెంట్ టాపిక్. మీలో చాలా మందికి చదవడం రావట్లేదు. చాలా మందికి ఏమవుతుంది? చదవడం రావట్లేదు. కారణం ఏంటంటే you are not able to recognize the sounds of the letters. English alphabet lo there are 26 letters. How many letters are there? 26 letters are there. ఆ లెటర్స్ ని మీరు సరిగా రికగ్నైజ్ చేయలేకపోతున్నారు. వాటిని సరిగా ఏ లెటర్ కి ఏ సౌండ్ వస్తుందో మీకు తెలియట్లే. కాబట్టి మనం ఈరోజు ఆ లెటర్స్కి పేర్లేంటి, వాటి సౌండ్స్ ఏంటో తెలుసుకుందాం. ఒకవేళ అది తెలుసుకున్నారనుకోండి, మీరు వాటిని చదవడానికి చాలా ఈజీగా ఉంటుంది. ఈరోజు మనం లెటర్స్ లెర్న్ అబౌట్ ద నేమ్స్ ఆఫ్ ద లెటర్స్ అండ్ ద సౌండ్స్ ఆఫ్ ద లెటర్స్. ఏ లెటర్కి ఏ నేమ్ ఉంటుంది, ఏ లెటర్కి ఎటువంటి సౌండ్ ఉంటుంది మనం చూద్దాం. మీరందరూ నన్ను మాత్రమే చూడాలి, ఈ స్క్రీన్ మాత్రమే చూడాలి. మీరు అటు ఇటు చూడొద్దు. ఇక్కడ స్క్రీన్ మీద ఏమొస్తుందో అది మాత్రమే మీరు చాలా శ్రద్ధగా గమనించాలి. అర్థమవుతుందా? అటు ఇటు చూసి డిస్టర్బ్ అవ్వకండి. ఇక్కడ లుక్ ఎట్ ద స్క్రీన్. హియర్ టీవీ ఉంది మనకి. ఇక్కడ ఆ టీవీలో ఏమేమి వస్తున్నాయి, వాటి శబ్దాలు ఏంటి, వాటిని ఎలాగ మనం గుర్తుపట్టాలి అన్న సంగతి చూద్దాం. ఓకేనా? చాలా జాగ్రత్తగా గమనించండి. ఓకే, when I try to explain something, what you have to do is to look at the screen of the TV only. నేను ఏదైనా చెప్తున్నప్పుడు మీరు ఏం చేయాలి? ఒక టీవీని మాత్రమే చూస్తూ ఉండాలి. మీరు అటు ఇటు చూసి మీరు డిస్టర్బ్ అవ్వకూడదు, నన్ను డిస్టర్బ్ చేయకూడదు. ఎందుకంటే దిస్ ఈస్ అ వెరీ ఇంపార్టెంట్ టాపిక్ ఫర్ ఆల్ ఆఫ్ you to recognize the letters and their sounds so that you can read well.
ఎప్పుడన్నా వర్డ్స్ చదవాల్సి వచ్చినప్పుడు ఇవి నేర్చుకుంటే మీరు చక్కగా చదవగలుగుతారు. కాబట్టి వీటిని ఇప్పుడు నేర్చుకోండి. లోయర్ కేస్ ఆల్ఫాబెట్. ఇప్పుడు వచ్చేవన్నీ లోయర్ కేస్ ఆల్ఫాబెట్, అన్ని చిన్న అక్షరాలు. ఇంగ్లీష్ లెటర్స్లో అప్పర్ కేస్ ఆల్ఫాబెట్ ఉన్నాయి, లోయర్ కేస్ ఆల్ఫాబెట్ కూడా ఉన్నాయి. అంటే అప్పర్ కేస్ అంటే పెద్ద అక్షరాలు మీకు తెలుసు, లోయర్ కేస్ అంటే చిన్న అక్షరాలు. ఇప్పుడు చూద్దాం వేటికి ఏమొస్తుందో చూద్దాం. సింపుల్గా చాలా ఈజీగా అర్థమైపోయే విధంగా మీకు ఇక్కడ స్క్రీన్ మీద కనిపిస్తాయి. చాలా జాగ్రత్తగా గమనించండి. వాటిని నేను అడిగినప్పుడు చెప్పండి. వాటి సౌండ్స్ని, వాటి నేమ్స్ని మనం చూద్దాం. Here there are 3 blank boxes here. There are 3 blank boxes. ఇందులో ఒక్కొక్క బాక్స్లో ఒక్కొక్క లెటర్ వస్తుంటుంది. వాటి పేర్లు, వాటి సౌండ్స్ రెండు మనం చూద్దాం. Let us see. Look at the screen here. Here, this letter, its name is A. ఏంటి చెప్పండి? Its name is A, but its sound is Ya. ఏంటి? దాని నేమ్ ఏంటి? A. దాని సౌండ్ ఏంటి? నెక్స్ట్ లెటర్. The name of this letter is B. దాని పేరేంటి? But its sound is Ba. ఏంటి? The name of the first letter is A. Name of the second letter is B. Its sound is Ba. Here the sound of the first letter is Ya. So let us see the next letter. Here the name of this letter is C. ఏంటి దాని పేరేంటి? But its sound is Ka. దీని పేరేమో సి, కానీ దాని సౌండ్ మాత్రం క. దాన్ని వర్డ్స్లో చదివేటప్పుడు దాన్ని ఏమని చదవాలి? క అని చదవాలి. ఏమని చదవాలి? దీన్ని ఏమని చదవాలి? యా. దాని పేరేంటి మరి? దీని పేరేంటి? సౌండ్ ఏంటి? బ. దీని పేరేంటి? దాని సౌండ్ ఏంటి? క. నెక్స్ట్. ఇప్పుడు దీన్ని డి అని చదువుతాం మనం. ఏమని చదువుతాం? కానీ వర్డ్స్ లో చదివేటప్పుడు దాని సౌండ్ ఏంటంటే డ. ఏంటి దాని సౌండ్? నెక్స్ట్. దీని పేరేమో ఈ. వాట్ ఈస్ ఇట్స్ నేమ్? బట్ ఇట్స్ సౌండ్ ఈస్ ఏ. ఏంటి దాని సౌండ్? ఎప్పుడన్నా ఇంగ్లీష్ పదాలు చదివేటప్పుడు, ఇంగ్లీష్ వర్డ్స్ చదివేటప్పుడు దాని సౌండ్ని ఏమని చదవాలి? ఏ అని చదవాలి. మళ్ళీ చెప్పండి. ఏ. దీని సౌండ్ ఏమని చదువుతాం? బ. దీని సౌండ్ ఏంటి? ఏ. నెక్స్ట్. ఇదేం అక్షరం? ఇది దాని నేమ్ ఏంటి? ఎఫ్. చెప్పండి. బట్ ఇట్ సౌండ్ ఈజ్ ఫ. ఏంటి? నెక్స్ట్. ఇదేం అక్షరము? దాని సౌండ్ ఏంటి? గ. ఓకే. నెక్స్ట్. దీని పేరేంటి? మరి దాని సౌండ్ ఏంటి? హ. What is this letter? Its name is I, but its sound is E. దాన్ని వర్డ్స్ లో చదివేటప్పుడు ఏమని చదవాలి? ఈ అని చదవాలి. ఓకే, అర్థమవుతుంది కదా? ఇప్పుడు ఒక్కొక్క లెటర్ కి ఒక్కొక్క నేమ్ ఉన్నది, కానీ దానికి వేరే సౌండ్ ఉన్నది. దాని నేమ్ వేరు, దాని సౌండ్ వేరు. ఓకే.
Look at this letter again. Its name is I. What is its name? I. But what is its sound? E. Its sound is E. When you read any words, whenever you find this letter in a word, you must read it like E, not as I. I la కాకుండా ఎలా చదవాలి? ఈ లాగా చదవాలి. ఫర్ ఎగ్జాంపుల్ PIN ఉందనుకోండి, ఎలా చదవాలి దాన్ని? గట్టిగా చెప్పాలి. పిన్. దాని పేరు మాత్రమే ఐ, కానీ దాని సౌండ్ ఏంటి? ఈ. బాగా గుర్తుపెట్టుకోండి. వెన్ యూ రీడ్ దిస్ లెటర్ ఇన్ ఎనీ వర్డ్, యూ మస్ట్ రీడ్ ఇట్ యాజ్ ఈ. పిన్, నిబ్, బిన్, బిట్, అలా. BIT ఉంది, బిట్. ఈ వర్డ్, ఈ లెటర్ కి పేరు మాత్రమే ఐ. ఇట్స్ నేమ్ ఈజ్ ఐ, బట్ ఇట్స్ సౌండ్ ఈజ్ ఈ. అర్థమైంది కదా? దీని నేమ్ ఏంటి? మరి దాని సౌండ్ ఏంటి? హ. దీని నేమ్ ఏంటి? సౌండ్ ఏంటి? నేమ్ జి, సౌండ్ గ. గ. అది గుర్తుపెట్టుకోండి. అర్థమవుతుందా? ఇవన్నీ ఎందుకు నేర్చుకోవాలంటే మీరు ఇంగ్లీష్ వర్డ్స్ చదివేటప్పుడు కన్ఫ్యూజ్ కాకుండా, అంటే ఏ అక్షరం వస్తే దానికి ఏ సౌండ్ ఉంటుంది అనేది గుర్తుపెట్టుకొని ఆ సౌండ్ ప్రకారంగా ఆ వర్డ్ని చదవడం ప్రాక్టీస్ చేయాలి. ఓకే, నెక్స్ట్, వాట్ ఈస్ ద నేమ్ ఆఫ్ దిస్ లెటర్? J is the name of this letter, but its sound is ja. ఏంటి? బాగా గుర్తుపెట్టుకోండి. నేమ్ ఏంటి? నేమ్. సౌండ్ ఏంటి? ఓకే. దిస్ లెటర్ ఈస్ K. వాట్ ఈస్ ఇట్స్ నేమ్? K. వాట్ ఈస్ ఇట్స్ సౌండ్? K. మనకి క సౌండ్ ఇంకొక దగ్గర వచ్చింది, అదేంటి చెప్తారా? సి. వెరీ గుడ్. సి వచ్చినప్పుడు కూడా దాని సౌండ్ ఏమొచ్చింది? క. ఇప్పుడు దీనికి కూడా ఏమొచ్చింది? క వచ్చింది. కాబట్టి ఎక్కడన్నా వర్డ్లో సి వచ్చినప్పుడు క అని చదవాలి, కే వచ్చినప్పుడు కూడా క అనే చదవాలి. అది గుర్తుపెట్టుకోండి. ఓకే, నెక్స్ట్ ఏంటది? ఏంటి? మరి సౌండ్ ఏంటి? ఇట్స్ నేమ్ ఈజ్ ఎల్, బట్ ఇట్స్ సౌండ్ ఈజ్ గుర్తుపెట్టుకోండి. నేమ్ మాత్రమే ఎల్, సౌండ్ మాత్రం ఎలాగంటే, ఫర్ ఎగ్జాంపుల్ LAB అనే వర్డ్ ఉందనుకోండి, LAB, దాన్ని ఎలా చదువుతామంటే LAB. ఎందుకంటే బికి సౌండ్ ఏంటి? బ. LAB, ల్యాబ్. అలా చదవడం అలవాటు చేసుకోవాలి. నెక్స్ట్, ఎల్ తర్వాత ఏంటి లెటర్? M. ఇట్స్ నేమ్ ఈజ్ ఎం. అంటే లెటర్ నేమ్ మాత్రం ఎం, కానీ దాని సౌండ్ మాత్రం ఏంటి? రెండు పెదాలు కలుసుకొని ఉండాలి. ఎందుకు చెప్తున్నానంటే దీని తర్వాత సౌండ్ అది వేరే ఉంటుంది, అది చూద్దాం. ఇది లెటర్ పేరేంటి, కానీ దాని సౌండ్ ఏంటి? ఇప్పుడు పెదాలు కలుసుకో, పెదాలు రెండు విడిపోయి ఉంటాయి. ఇంతకు ముందు ఉన్నటువంటిది ఈ లెటర్ని పలికినప్పుడు ఎలా పలికాం? రెండు పెదాలు మూసుకొని ఉన్నాయి. కానీ ఈ లెటర్ చదివినప్పుడు
ఆ రెండు పెదాలు ఓపెన్ అయి ఉంటాయి. సో we open the lips, then make that sound. This is but this is okay. Next, let us go to the next letter. What is the name of this letter? O is the name of this letter, but its sound is A. ఏంటి? ఆ. ఎక్కడమ్మా ఈ లెటర్ కనపడింది అనుకోండి, దాన్ని మనం ఆ వర్డ్లో ఎలా చదవాలి? ఆ అని చదవాలి. ఓకే, నెక్స్ట్ ఏంటిది? పి. అది నేమా సౌండా? ఏంటది? మరి దాని సౌండ్ ఏంటి? మళ్ళీ చెప్పండి. నేమ్ ఏమో పి, సౌండ్ ఏమో ప. ఓకే, లెట్స్ గో టు ద నెక్స్ట్ లెటర్ నౌ. ఇదేంటి? అది నేమా సౌండా? క్యూ ఇస్ ద నేమ్, బట్ ఇట్ సౌండ్ ఇస్ క్వా. ఇంకోటి ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, ఈ లెటర్ ఎప్పుడు వచ్చినా సరే, ఈ లెటరు ఎప్పుడు వచ్చినా సరే దాని ప్రక్కన ఏముండాలి అని అంటే యు ఉండాలి. ఏముండాలి? మళ్ళీ చెప్పండి. క్యూ అనే లెటర్ ఏ వర్డ్లో వచ్చినా, క్యూ అనే లెటర్ ఏ వర్డ్లో వచ్చినా దాని ప్రక్కన ఉండాల్సినటువంటి లెటర్ ఏంటి? యు. అది లేకుండా దాన్ని ఎప్పుడు కూడా రాయకూడదు. గుర్తుపెట్టుకోండి. నన్ను చూడాలి ఎప్పుడు కానీ మీరు. నన్ను చూడకుండా ప్రక్కలకి చూస్తే మీకు ఏం అర్థం కాదు. నేను ఇక్కడ చెప్తున్నది, if you look at me you can understand me well, but if you divert your mind and try to look at somebody else, no, then you cannot understand what I am trying to explain. నేనేం ఎక్స్ప్లెయిన్ చేస్తున్నానో మీకు అది అర్థం కాదు. మీరు నన్ను చూడాలి, ప్రక్కలకి చూడకుండా నన్ను చూడాలి. గుర్తుపెట్టుకోండి. కొంతమంది ఏం చేస్తున్నారంటే, నన్ను చూడట్లేదు, స్క్రీన్ చూడట్లేదు, ప్రక్కన ఎక్కడో చూస్తున్నారు, ఎవరినో చూస్తున్నారు. అలాంటిది చేయకూడదు. ఎందుకంటే నేను ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నది అంతా కూడా మీకు చాలా అవసరం. వర్డ్స్ చదవాలి అంటే, మీకు చదవడం రావాలి అని అంటే, ఈ నాలెడ్జ్, ఈ లెటర్స్కి ఉన్నటువంటి నేమ్స్, వాటి సౌండ్స్ చాలా జాగ్రత్తగా చూసి తెలుసుకోవాలి. లేకపోతే చదవడం అనేది మీకు అంత ఈజీ కాదు. నెక్స్ట్ లెటర్ చూద్దాం. ఇదేంటి? వాట్ ఈస్ ఇట్? ఈజ్ ఇట్ ఎ నేమ్ ఆర్ ఎ సౌండ్? వాట్ ఈస్ ఇట్? ఇట్స్ ఎ నేమ్. ఇట్స్ ఎ నేమ్ ఆఫ్ దట్ లెటర్, బట్ ఇట్ సౌండ్ ఈస్, వాట్ ఈస్ ఇట్ సౌండ్? నేమ్ ఏమో ఆర్, సౌండ్ ఏమో ర్. బాగా గుర్తుపెట్టుకోండి. నేమ్ ఏంటి? సౌండ్ ఏంటి? లెట్స్ గో టు ద నెక్స్ట్ లెటర్. ఇప్పుడు మనకి నెక్స్ట్ లెటర్ వచ్చింది. వాట్ ఈస్ దట్ లెటర్? దట్ లెటర్ ఈస్, బట్ ఇట్ సౌండ్ ఈస్ ఏంటి? బాగా గుర్తుపెట్టుకోండి. లెటర్ ఏమో ఎస్, సౌండ్ ఏమో స్. గుర్తుంటది కదా? నెక్స్ట్ ఇదేంటి? అది ఈజ్ ఇట్ ఎ నేమ్ ఆర్ సౌండ్? ఇట్ ఈస్ ద నేమ్ ఆఫ్ దట్ లెటర్. ఇట్ ఈస్ ద నేమ్ ఆఫ్ దట్ లెటర్, బట్ ఇట్ సౌండ్ ఈజ్ ట్. ఏంటి? వాట్ ఈస్ దట్ లెటర్? ఇట్ ఈస్ ద నేమ్. ఇట్ ఈస్ ద నేమ్ ఆఫ్ దట్ లెటర్, బట్ ఇట్స్ సౌండ్ ఈస్ ఆ. ఏంటి? ఆ. ఆ is the sound of that letter. U is a name, A is the sound. ఎంతమందికి అర్థమైంది ఇది? దీని నేమ్ ఏంటి? సౌండ్ ఏంటి? దీని నేమ్ ఏంటి? మరి సౌండ్ ఏంటి?
దీని నేమ్ ఏంటి? సౌండ్ ఏంటి? ఓకే, లెట్స్ గో టు ద నెక్స్ట్ లెటర్ నౌ. ఇప్పుడు ఏంటిది? Is it the name of sound? It is the name of that letter. What is its sound? W. చెప్పండి. W is the sound. Next letter. What is it? It is not M. What is it? It's W. W is the name of that letter, but its sound is W. W. ఇది గుర్తుపెట్టుకోండి. నేమ్ ఏంటి? నేమ్. సౌండ్ వాక్. నేమ్, సౌండ్ వు. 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 Next letter. What is that letter? X is the name of that letter, but X is the sound of the letter. Hindi? X. For example, ఒక వర్డ్ చెప్తాను. BOX ఉంది అనుకోండి. దాంట్లో లాస్ట్ లెటర్ని మీరు ఎలా చదువుతున్నారు? మొత్తం చదవండి. BOX అనే దాన్ని చదవండి. బాక్స్. లాస్ట్ లెటర్ని ఏమని చదివారు? క్స్ అని చదివారు. బిని బ, ఓని ఆ, లాస్ట్ లెటర్ని క్స్ అని చదివారు. బాక్స్. కానీ పేరుని ఏమని చదువుతున్నారు? ఎక్స్ అని చదువుతున్నారు. పేరుని ఏమని చదువుతున్నారు? మరి సౌండ్ ఏమని చదివారు? నెక్స్ట్. వాట్ ఈస్ దిస్? దాని నేమ్ ఏమో వై, కానీ దాని సౌండ్ మాత్రం యా. యా. ఫర్ ఎగ్జాంపుల్, YES ఉందనుకోండి. ఏలో యా అని చదివినట్టే ఈ వైని కూడా య, దాని దీర్ఘం తీయకుండా య య అని చదువుతాం. ఇప్పుడు YES ఉందనుకోండి. ఎస్. YES ఏమవుతుంది? ఎస్. దాన్ని వైని ఎలా చదివాం? య. యా కూడా కాదు. యా అంటే మరి అది ఏ సౌండ్ అవుతుంది? ఏ సౌండ్ అవుతుంది. ఇక్కడ ఏమి అవుతుంది? య. YES. ఎస్. నెక్స్ట్ లెటర్ చూద్దాం. ఇదేంటి? Z. The name of that letter is Z. What is the name of that letter? But what is its sound? Z is the sound. Okay, we have come to the conclusion of the lesson. Today we have learnt all the names of the letters as well as the sounds of those letters. Each letter has its own name and its own sound. ప్రతి లెటర్కి ఒక పేరు ఉంది, దానికి ఒక సౌండ్ ఉంది. మీకు పేర్లు తెలిసి ఉండాలి, వాటి సౌండ్స్ తెలిసి ఉండాలి. సౌండ్స్ ఎందుకు అనంటే మనం చదివేటప్పుడు ఆ లెటర్ వచ్చినప్పుడు దాన్ని ఎలా పలకాలో తెలియడానికి దాని సౌండ్ని మనం తెలుసుకుని ఉండాలి. మరి రాయాల్సి వచ్చినప్పుడు ఏం చేస్తామనంటే సౌండ్ విన్నాము. ఫర్ ఎగ్జాంపుల్, బ్యాగ్ అనే సౌండ్ ఉంది, ఒక వర్డ్ సౌండ్ ఉంది. బ్యాగ్ అన్నాడు, ఎవరన్నా చెప్పారు మీతోటి. మొదటి సౌండ్ ఏంటి? బ. అంటే మీరు ఏ అక్షరం రాయాలి అక్కడ? బి రాయాలి. యా అనే సౌండ్ వచ్చింది, ఇప్పుడు ఏది రాయాలి? BA రాయాలి. వాటి రెండింటి కలిపితే బ్యా అవుతుంది. బ్యాగ్ గ అనే శబ్దం వచ్చింది, మరి ఇప్పుడు ఏం రాయాలి? జీ రాయాలి. అక్కడ జే రాయకుడు, ఏం రాయాలి మనం? ఎందుకు అంటే జీ అనేటువంటి అక్షరానికి గ అనేటువంటి శబ్దం ఉంది కాబట్టి బ్యాగ్ రాయాల్సి వచ్చినప్పుడు మొదటి అక్షరం, మొదటి లెటర్ బి, సెకండ్ లెటర్ ఏ, థర్డ్ లెటర్ జీ అనేటువంటి
మనం రాయాలి. ఇలాగా రాయడానికి మనకి ఈ లెటర్స్ తెలిసి ఉండాలి, వాటి సౌండ్స్ కూడా తెలిసి ఉండాలి. చదవడానికైనా రాయడానికైనా సరే ఈ రెండింటిని బాగా తెలుసుకొని ఉంటేనే మనం వీటిని బాగా చదవగలుగుతాము, అలాగే రాయగలుగుతాం. కాబట్టి ఈరోజు మీకు ఈ లెసన్, ఈ ఫోనిక్స్ లెసన్, వీటిని ఏమంటారంటే ఫోనిక్స్ లెసన్ అంటాం. దీస్ ఆర్ ఆల్ ద నేమ్స్ ఆఫ్ ద లెటర్స్ అండ్ ద సౌండ్స్ ఆఫ్ దోస్ లెటర్స్. ఎంతమందికి ఇందులో నేమ్స్ ఏంటి, సౌండ్స్ ఏంటి, ఎంతమందికి అర్థమైంది ఒకసారి చేతులు లేపండి. అర్థమైంది కదా? రేపు మనం కొన్ని వర్డ్స్ చూద్దాం. ఆ వర్డ్స్లో లెటర్స్ ఏమున్నాయి, వాటి సౌండ్స్ ఏమున్నాయో మనం తెలుసుకుందాం. ఓకేనా? ఈరోజుకి లెటర్స్ క్లోజ్ అవర్ క్లాస్. ఓకే? ఈ వీడియో మీకు ఉపయోగకరంగా అనిపించినట్లయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, మరియు మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్స్లో తెలియచేయండి. మీ అభిమానం మా తదుపరి వీడియోల కోసం మాకు ప్రోత్సాహంగా నిలుస్తుంది.